카페 스무디 끝까지 다 먹은 적 있으세요? 시간 지나면 분리되고 미지근해져서 결국 버린 적 많죠? 카페 3년 운영하면서 진짜 많이 해봤어요. 그래서 준비했어요. 우리 집 망고 스무디. 망고 리프잼 시럽 없이도 달콤해요. 베이스는 오렌지 주스, 눈금 있어서 바로 넣어주고요. 냉동망고 넉넉히. 망고 리프잼은 2스푼 넣었어요. 취향껏 넣으세요. 와, 힘이 장난 아니죠? 움직여도 가로로 눕혀도 완벽하게 갈려요. 원터치 뚜껑 오픈으로 먹기 편하고 이렇게 담아 외출. 더울 때 갈아주면 마지막 한 모금까지 싹! 야외든 집이든 닌자 블라스트면 끝!